একটা ভিডিও লইয়া আইলাম আপনাইনতর সামনে, যে সিলিংর যে কাম করা অয়, অউ দেখরাইন আমার সামনে যে মাল রাখা, সিলিংর যে মাল, বহুতে তো বহুত ঘর বানাইছো, আসাম type, school type, বহুত ঘর বানাইছো, যে অ্যালুমিনিয়ামর লাখান যে অউ যে বস্তু একটা যে, একটা নাম বালা করি জানি না, কিন্তু এই মালটা নতুন আইছে আমরা হোজাইর মাঝে সর্বপ্রথম। এটার নাম অইলো, কোম্পানি অইলো গিয়া সেন্ট গোবিন, বুঝছইন? এই কোম্পানিটার নাম অইলো গিয়া সেন্ট গোবিন, মানে নতুন মাল আমরার হোজাইর মাঝে সর্বপ্রথম আমরাও দেখছি যে অনেক বছর থাকি ঠিকাদারি করিয়ার। আর মনো করিলাও যদি একটা যে লোকাল মাল সবে লাগায়, আসাম type, school type ঘরো, এই মালটার দাম পড়ে গিয়া ধরো ঘরো যদি কেউ সিলিং লাগায়, 50 টেকা, 60 টেকা স্কোয়ার ফুট পড়ে। আর এই বস্তুটা যদি লাগাও, আর সেন্ট গোবিন যদি লাগাও কেউ, তে 120 টেকা পড়বো স্কোয়ার ফুট। আর একটা বহুত বালা এক কোম্পানি, বুঝছো না নি, যে মালটা দিছে, যে মালটা মানে অত সহজে নষ্ট অয় না, যদিও পানিও পড়ে কিচ্ছু অয় না, ওলা কেমিক্যাল দেওয়া আছে। তো আইজকাইল সব মানে গেছইন গিয়া মানে বালা বালা বস্তু লাগাইন, দামি বস্তু লাগাইন। গতিকে আমি সিলিংও দেখাই, আরও দেখরায়নি যে সিলিংর মাঝে লাগাইল আছে। আবো কাম ক্লিয়ার অইছে না। খুব সুন্দরে তারা লাগাইছইন। আমি সিলিং দেখাইয়ার তুমারে, দেখছো তো? তো মাত ইয়া থাকছে, যদিও সিলিং কেউ করো, তে বালা মাল লাগাইয়া করিও সিলিং। আর ইতা কম দামি লাগাইও না, বুঝছো না? কম দামি লাগাইলে ইতা মানে লাস্টিং করতো না। আর এই কোম্পানির নাম অইলো গিয়া, এই মালটার নাম অইলো সেন্ট গোবিন, মনো রাখিও শুধু।